พบมาพ้อกันอีกแล้วจ้ะ กับสาวไทยไกลถิ่นบายเล็กสวีเดนนะคะ กลับมาอีกแล้ว วันนี้ก็อากาศสวีเดนดีมากเลยค่ะทุกคนคะ ดีมาก อากาศดีมาก วันนี้เป็นวันอาทิตย์จ้ะพี่น้อง เป็นวันอาทิตย์จ้ะ จะมีซาวด์แทร็กทั้งอีสานทั้งไทยเด้อจ้ะพี่น้องจ้ะ มื้อนี้เลยกะเป็นวันอาทิตย์เนาะจ้ะพี่น้อง วันอาทิตย์กะบ่ได้หยุดดอกจ้ะ เพราะว่ามีเสาร์อาทิตย์นี่ล่ะจ้ะ เล็กสิบ่ได้หยุดเนาะจ้ะพี่น้อง กะเฮ็ดงาน แต่ว่ากะทำงานค่อนข้างสิสายจักหน่อยเนาะจ้ะ เล็กสิไปประมาณ ไปทำงานประมาณ 4 โมงจ้ะพี่น้องจ้ะ 4 โมงกะ มื้อวานนี่กะย่างจนขาล้าจ้ะพี่น้องจ้ะ ย่างจนขาล้า มื้อนี้เมียฝรั่งอยากอ้างอยากโซ่จ้ะพี่น้อง อยากโซ่ มีหยังอยากโซ่จ้ะ ไปช้อปปิ้งมาพี่น้อง ไปช้อปปิ้งมา ไปช้อปปิ้งมา ได้ของมาก็เลยอยากเอามาอวดมาโซ่ไปจั่งซั้นล่ะจ้ะพี่น้องจ้ะ เมียฝรั่งมักของถูกจ้ะพี่น้องจ้ะ ไปเซาเอาจ้ะพี่น้อง ไปเซาเอา ไปเซาเอา ไปเห็นไอ้ ถ้าสมมุติแพงเล็กก็บ่เอาจ้ะพี่น้อง เพราะว่าเป็นอิหยังที่แบบว่าเนาะจ้ะพี่น้องจ้ะ ไปย่างฆ่าเวลาก่อนสิไปเฮ็ดงานน่ะจ้ะพี่น้อง ก็เลยไปพ้อกางเกง ไปพ้อเสื้อผ้าเนาะจ้ะ เห็นมันถูกพี่น้องจ้ะ เซาเอาจ้ะพี่น้องจ้ะ ถ้าแม่นบ้านเฮาก็เป็นแบบว่าเขาสิโละสต็อกนี่ สิโละสินค้าเก่าประมาณนี้ เมียฝรั่งไปพ้อ ก็เลยปีเลยจ้ะพี่น้อง เจอของถูกจ้ะพี่น้องจ้ะ ก็เลยมีแนวมาโซ่จ้ะพี่น้อง อาจสิเป็นลางๆแหน่เด้อจ้ะพี่น้อง เพราะว่าแดดมันส่องจ้ะพี่น้องจ้ะ แดดมันส่องจ้ะ มีมาอ้างจ้ะพี่น้องจ้ะ อุ๊ย เล็กเจ็บขาจ้ะ มื้อวานนี่ย่าง มื้อวานย่าง 4 กิโล 5 กิโลเนาะจ้ะพี่น้องจ้ะ ไปก็ปวดขาซะแล้วเนาะพี่น้อง เทื่อสีนี่ละบาดนี่ ย่างไปขึ้นรถเมล์บ่พอเนาะจ้ะ 4 โลกว่า เกือบ 5 กิโล ไปฮอดหม่องเฮ็ดงาน ไปย่างอีกจ้ะพี่น้องจ้ะ จนฮอดเลิกงานกักพี่น้อง เดินทั้งวันค่ะ เดินทั้งวัน ก็มีแต่แน่นๆๆจ้ะ ไปได้กางเกงจ้ะ ไปได้กางเกงก็เหมือนราคามันลดราคานะคะทุกคน มันลดราคา ก็คือลดราคา ถ้าเราไม่เห็น ถ้าเราไปเห็นแล้วเราไม่เอา มันก็จะยังไงอยู่ ก็เลยจัดซะ มันลดราคาค่ะ มันลดราคา กางเกงตัวนี้เอาไว้ใส่ทำงานจ้ะ เอาไว้ใส่เฮ็ดงานเนาะจ้ะพี่น้องจ้ะ เอาไว้ใส่เฮ็ดงาน พี่น้องเบิ่งราคา ราคามันดึงดูดใจสุดๆเลยจ้ะพี่น้องจ้ะ ถ้ามันบ่ลดราคา ก็บ่ได้เงินเล็กดอกจ้ะพี่น้องจ้ะ บ่มีเงินซื้อ นี่มันก็สิเป็นราคา 100 โครนนะจ๊ะ 100 โครนเนาะจ้ะพี่น้องจ้ะ 100 โครน ถ้าตีเป็นเงินบ้านเราก็จะประมาณ 300 เกือบ 400 นะคะจ้ะ ช่วงนี้เงินสวีเดนขึ้นเนาะจ้ะพี่น้องจ้ะ กางเกงตัวนี้ถ้าตีเป็นเงินไทยเฮาก็ประมาณ 300-400 เนาะจ้ะพี่น้อง 300 กว่าจ้ะ ได้กางเกงใส่ทำงานนะคะจ้ะ แล้วได้ไปหนึ่งตัว ด้วยความที่มันลดราคาเนาะจ้ะพี่น้อง ได้หนึ่งตัว บ่พอใจจับอีกจ้ะพี่น้อง ไปลองแล้ว อ่ะนะ ไหนๆมันก็ลดราคาแล้ว เราก็จัดซะนะ ประมาณนี้เนาะจ้ะพี่น้องจ้ะ โอเค แล้วก็เล็กก็มาได้อีกตัวหนึ่งจ้ะพี่น้อง เป็นกางเกงสีดำ เพราะว่ากางเกงเฮ็ดงานเนาะจ้ะ มันก็สิเป็นโทน ส่วนมากมันสิเป็นโทนสีดำเนาะจ้ะพี่น้อง แล้วก็ใส่เสื้อกับสีชมพูละจ้ะพี่น้องจ้ะ เสื้อไอ้ที่ว่าเฮ็ดงานอยู่ในร้านอาหารเนาะจ้ะพี่น้อง แต่ตัวนี้ค่อนข้างจะแพงขึ้นอีก 50 โครนจ้ะ 50 โครนจะเป็นแตนแดนแดน ราคามันดึงดูดใจมากเลยค่ะทุกคนจ้ะ 150 จ้ะพี่น้องจ้ะ 150 จ้ะ ราคาปกติเล็กก็บ่รู้นะว่าราคาปกติมันเท่าใด เดี๋ยวเล็กจะฉีกออกเบิ่งก่อน โอ้ ราคาปกติมัน 300 กว่านะพี่น้องจ้ะ ราคาปกติ 300 กว่าแล้ว มันมาลดราคาเคิ่งต่อเคิ่งจ้ะพี่น้องจ้ะ ไม่จัดไม่ได้นะคะ ก็จัดซะ เมียฝรั่งมักของถูกจ้ะพี่น้องจ้ะ เล็กก็ไปได้กางเกงจ้ะ มักอ้างนำล่ะพี่น้อง ให้อ้างแหน่เด้อจ้ะ ขอให้โชว์หน่อยนะคะ โชว์นิดนึงก็เอานะคะจ้ะ ตัวนี้ก็เป็นกางเกงที่ใส่ย่างนำบ้านหน้าหนาวเนาะจ้ะพี่น้องจ้ะ หน้าหนาวกะอีตัวนี้ราคา แล้วก็เลยไปเจอมันลด ตัวนี้มันราคาปกตินะคะ มันน่าจะไม่ลดราคา มันก็อยู่ที่ 149 นะคะ 149 พูดถึงมันก็ไม่ใช่จะแพงเวอร์ขนาดนั้นนะคะ มันก็โอเคนะคะ ก็เอามาใส่หน้าหนาวเดินตามบ้านนะคะ สบายๆ นะคะ เป็นกางเกงชิลๆ ไม่ใช่กางเกงที่แบบว่าใส่ไปทำงานนะคะ ก็เห็นถูกใจก็เลยเอานะคะ เอาเลยจ้ะพี่น้องจ้ะ จับเลยค่ะ มีแต่กางเกงอีพ่ออีแม่ มีแต่กางเกง เมียฝรั่งอยากโชว์ค่ะ โชว์ค่ะ ให้ได้โชว์เนี่ยเนาะ นิดๆ หน่อยๆ ก็ยังดีนะคะ นิดๆ หน่อยๆ แล้วก็อยากมีโมเมนต์อะไรที่แบบว่านะ โอเค โชว์แบบขำๆ แล้วก็ไปได้หมวกมาจ้ะพี่น้อง หมวกใส่หน้าหนาวนะคะ ใส่หน้าหนาว ใส่หน้าหนาวนี่ก็เป็นราคา 99 โครนนะคะ 99 โครนจ้ะพี่น้องจ้า 99 โครนมาใส่หน้าหนาวเนาะจ้ะพี่น้องจ้า มันก็จะเป็นประมาณนี้นะคะ ทุกคนจ้ะ พุ้นนะ จะเป็นประมาณนี้ เอา มันคือเบี่ยงจั่งซั้นจ้ะ มันคือเบี่ยง บ่แม่นเด็กแนวเด้เนาะ บ่แม่นเด็กแนว พอสิได้เบี่ยงเนาะพี่น้องจ้ะ มันก็สิเป็นประมาณนี้จ้ะพี่น้องจ้ะ คือฝาติบข้าวเนาะพี่น้องเนาะ คือฝาติบข้าวจ้ะ โอเคจ้ะพี่น้อง คลิปนี้เมียฝรั่งก็อยากโชว์อยากอ้างจ้ะ ไปช็อปมาได้ส่ำนี้ละจ้ะ แล้วก็นิดๆ หน่อยๆ ที่ว่ารอบก่อนที่พ่อใหญ่ให้เปิดโอกาสให้ไปซื้อเนาะจ้ะพี่น้อง ก็ไปได้รองเท้ากับไปได้นิดๆ หน่อยๆ มานะจ้ะพี่น้องจ้ะ โอเคจ้ะพี่น้อง มื้อนี้เล็กกะหลังจากมาโชว์แล้ว เดี๋ยวเล็กสิพาไปเบิ่งต้นไม้ที่เล็กเฮ็ดไว้รอบก่อนนะจ้ะพี่น้อง เฮ็ดไว้รอบก่อน แล้วก็เล็กสิพยายามสิเอาปลูกใหม่นะจ้ะ เอาดินโตใหม่ใส่เนาะจ้ะพี่น้องจ้ะ โอเคจ้ะพี่น้อง คลิปนี้เล็กก็มาอ้างมาโชว์นี่ล่ะจ้ะพี่น้องจ้ะ ขออ้างขอโชว์แหน่เด้อ เสียงหัวเราะเป็นตาซังเนาะ โอเคจ้ะพี่น้อง คลิปนี้ก็สิเอาไว้ส่ำนี้ก่อนเนาะจ้ะพี่น้องจ้ะ ก็พากันดูแลสุขภาพเด้อจ้ะพี่น้องจ้ะ ก็สู้ๆ กันไปเนาะจ้ะ ผ่านวิกฤตนี้ไปให้ได้เนาะจ้ะพี่น้องจ้ะ เล็กเป็นกำลังใจให้ทุกคนเด้อจ้ะพี่น้องจ้ะ สู้ๆ กันไปจ้ะ พี่ๆ น้องๆ ที่เข้ามาหาเล็ก เดี๋ยวเล็กสิคอยทยอยกลับไปหาเด้อจ้ะพี่น้อง อย่าฟ้าวน้อยใจเด้อจ้ะ